విశిష్ట వ్యక్తిత్వం, విలక్షణ నటుడు, అద్భుతమైన నటనా కౌశలం, అశేష సంఖ్యలో మహిళా అభిమానం పొందిన సోగ్గాడు నటభూషణ శోభన్ బాబు 88వ జయంతోత్సవాన్ని సుందర గోదావరి ఘట్న శోభన్ బాబు విగ్రహం వద్ద శోభన్ బాబు సేవా సమితి ఆధ్వర్యంలో అభిమానులు అత్యంత వైభవంగా నిర్వహించారు. ఈ కార్యక్రమంలో గౌరవ అధ్యక్షులు అల్లు బాబీ ముఖ్య అతిథిగా పాల్గొని మాట్లాడుతూ అభిమానులను సన్మార్గంలో నిలిపిన మార్గదర్శకుడు శోభన్ బాబు అని, తెలుగు సినీ చరిత్రలో ఎప్పటికీ ప్రేక్షకుల హృదయాలలో ఉండే నటుడని అన్నారు. ముందుగా శోభన్ బాబు విగ్రహానికి పూలమాలలు వేసి నివాళులర్పించారు. ఈ కార్యక్రమంలో శోభన్ బాబు సేవా సమితి అధ్యక్షుడు కొనగల్ల శ్రీనివాస్ కుమార్, కార్యదర్శి పూడి శ్రీనివాస్, గౌరవ కన్వీనర్ బల్లా శ్రీనివాసరావు, బట్టప్రోలు శ్రీనివాస్, సోగ్గాడు ప్రసాద్, డి శ్రీనివాస్, కె ఆనంద్, ఆర్వీబీఎస్ శర్మ, సింహాచలం, ఎన్వీవి సత్యనారాయణ, టి వెంకటేష్, బి న్యూటన్ బాబు, కొవ్వూరు ప్రకాష్, పి గణపతి, కోటిపల్లి శోభన్ బాబు, జూనియర్ శోభన్ బాబు, ఎం సూర్యనారాయణ, జి శ్రీనివాస్, బి దుర్గా ప్రసాద్, తణుకు శోభన్ బాబు సేవా సమితి, వైజాగ్, అమలాపురం నుండి అభిమానులు పాల్గొన్నారు. 16 సంవత్సరాలు అయిందండి. ప్రతి సంవత్సరం కూడా జయంతికి వర్ధంతికి కూడా ఇక్కడ ఘనంగా చేస్తున్నాం. వర్ధంతికి ఈసారి అన్నదానం కూడా భారీగా చేస్తున్నాం. ఉభయ రాష్ట్రాల్లో కూడా గవర్నర్ గారు ఈరోజు చాలా చోట్ల అన్నదానం మరియు వస్త్రదానం కూడా చేస్తున్నారు. తణుకు నుంచి, దేవాడ నుంచి, వైజాగ్ నుంచి, అమలాపురం నుంచి కూడా చాలామంది అభిమానులు ప్రతి సంవత్సరం కూడా నివాళులు మా అందరి అభిమాన నటుడు, అందాల నటుడు, నటభూషణ శోభన్ బాబు గారి 88వ జయంతిని ఈ సుందర గోదావరి గట్టున మా అభిమానులందరూ కూడా వైభవంగా నిర్వహించుకున్నాం. ఈరోజు మా అందరికీ కూడా ఇన్స్పిరేషన్ అయినటువంటి ప్రతి ఒక్కరికి చిన్నతాయి నుంచి, చిన్నతనం నుండి పెద్దవాళ్ళ వరకు కూడా ఎవరో ఒక అభిమాన హీరో ఉంటారు. అభిమాన హీరోని ఫాలో అవుతూ ఉంటారు. అలా అయితే మా చిన్నప్పటి నుండి మేము మా అభిమానులందరూ కూడా అతన్ని ఫాలో అవుతూ, ఎవరైతే ఈవేళ మా అందరికీ ఒక ఇన్స్పిరేషన్ అయినటువంటి నటభూషణ శోభన్ బాబు గారిని ఫాలో అవుతూ మేము అందరం కూడా తీసుకొచ్చాం. అలాంటి అభిమానులు మాకు ఎప్పటికీ శోభన్ బాబు గారికి కలిసిన మీరు బాగుండాలి, సమాజం బాగుండాలి, మీరు చక్కగా ఉండాలని మాకు చూపించారు తప్ప మీరు అభిమానంతో పాడవాళ్ళని ఎప్పుడు మాకు చెప్పారు. అలాంటి అభిమాన నటుడిగా మేము